নামাজ, গায়েবী নামাজ হয়েছে, এই বৃষ্টির জন্য দোয়া হয়েছে। 53 বছর অইয়া আছে ভাইসাবকা, ইলা গরম পাইছি না আপনার, বুঝছইন নি? মানে ব্যবসা করতে খুব কষ্ট হয়ে গেছে ভাইয়া। আপনার যে 10-12 দিন গেছে প্রচুর রোদ আছিল ভাই, মানে ব্যবসা করতে খুব কষ্ট হয়ে গেছে ভাইয়া। এখন মোটামুটি আজ 2 দিন ধরে মোটামুটি ভালো ঠান্ডা পড়ছে, ভালো লাগছে, শরীরটা খুব ভালো লাগছে। আর ইনশাল্লাহ আপনাকে দোয়া। গেছে 10-12 দিন গরম গেছে, আমরা রিক্সা চালাইছি না, রাস্তা রাস্তা গরম, এখন দুইটা দিনে ঠান্ডা, আরাম পাইতেছি। ছোট ছোট শিশু যারা আছে এরা সহ্য করতে পারে না, এবং বড়রাও এবং বয়স্ক মানুষও সহ্য করার মতন নয়, যার কারণে আল্লাহর কাছে শুক্রিয়া যে আজকে গুড়ি গুড়ি বৃষ্টি হচ্ছে সিলেটে, এবং সিলেট ঐতিহ্যবাহী শাহী ঈদগায় আজকে বাদ জুমা এক নামাজ, গায়েবী নামাজ হয়েছে, এই বৃষ্টির জন্য দোয়া হয়েছে। যেমন এই যে ইসলাম ধর্ম যে শান্তির ধর্ম এবং এই ইসলাম ধর্ম যে সত্য ধর্ম, তারই বহিঃপ্রকাশ এই সিলেটের 360 আউলিয়ার পুণ্যভূমি শাহজালাল রহমতুল্লাহ আলাইহি এবং শাহপরান রহমতুল্লাহ আলাইহির এই বিজড়িত এই সিলেটে দোয়ার সাথে সাথে আলিম উলামায় কান্নায় ভেঙে পড়ছে। এই দোয়ার সাথে সাথেই গুড়ি গুড়ি বৃষ্টি হয়েছে। এর লাগি মহান আল্লাহ পাক রব্বুল আলমিনের কাছে শুক্রিয়া জ্ঞাপন করছি এবং দেশ এবং বিদেশে যারা আছেন বাংলাদেশের জন্য দোয়া করবেন যে বাংলাদেশ যেমন শান্তি এবং সমৃদ্ধি দিকে এগিয়ে যেতে পারে, এই আশা এবং এই প্রত্যাশা ব্যক্ত রাখি। আইজ কয়দিন গরমর কারণে আপনার আমরা আসলে খুব একটা জ্বালা যন্ত্রণা করছি। আইজকে একটু গুড়ি গুড়ি বৃষ্টি থাকায় একটু আরাম লাগছে, বুঝছইন নি? এর আগে ইলা গরম পাইছি না আপনার, আইজ মনে অইলো গা, মনে হয় আমার বয়স প্রায় 53 বছর অইয়া আছে ভাইসাবকা, ইলা গরম পাইছি না আপনার, বুঝছইন নি? এত গরম, বুঝছইন নি? তা কওয়ার মতন না, মানুষ আঙ্গাজ করতো পারে না, গোত্র কাপড় রাখতো পারে না, বুঝছইন নি? অলা অবস্থা অইছে।